श्री बड़दा परम पूज्यपाद श्री श्री आचार्य देव ये चतुर्देव चरण कमल अनंत कोटि प्रणाम। इष्ट परिवार समस्त वरेण्य सदस्यंकर चरणारविंदे और भक्तिपूत प्रणिपात निवेदन कर आयोजित पवित्र उत्सवासर सत्संगर वरेण्य पुरोधा मोर अग्रज प्रति मोर ऋतिक देवता समानास्पद रमाकांत दा पूज्य ऋतिक देवता मंडली कर्मी भाई वृंद गुरुभ्राता मंडली कल्याणमयी माँ मान स्नेहर कुनि कुनि पिला समस्त मोर यथायोग्य प्रीति प्रणाम आनंदित जय आनंदर कथा ए अर्दलिया उपयोजना केन्द्र आनुकूल्य युग पुरुषोत्तम परम प्रेममय श्री श्री ठाकुर 136तम जन्म महोत्सव आज भली पवित्र दिन में साड़ंबर पालित हो पवित्र सत्संग भाई और माँ मैंने सुललित मधुमय कंठरे भक्ति संगीत परिवेशन करिसेंती। प्रारंभिक सूचना क्रम भाई माने श्री श्री ठाकुर संबंध में सम्यक आलोकपात कर किंतु गोटे कथा आपण मान पाखे कहवाक चाहे जिते द्वापर जुगे परम पुरुष श्रीकृष्ण बाल्यलीला संगठित होता अनेक गोपाणी आसी माँ यशोदा पाखे श्रीकृष्ण विरुद्ध केते गुड़े अभियोग कले एवं से अभियोग निराकरण माँ यशोदा गोटे दौड़ी आनी श्रीकृष्ण को बांधवाई गचर चेष्टा कर देखुं जो दौड़ीटा आनी बांधा भितर छोट हो जाऊँ पुणी आउ खंडे जोड़िले से भी छोट हो गला पुणी आउ खंडे जोड़िले से भी छोट हो गला तेणु आ दौड़ी पाइले बांधि पारे और एक कहबार तात्पर्य कि भाई माने श्री श्री ठाकुर कथा कहते कि जेते कहले भी सबू जमी दौड़ी नियंट कि सबू गुड़ाक आमर नियंट कारण कई कथार परिप्रकाश करना जी अनंत विश्व ब्रह्मांडर मालिक कौन कथार बुझी हुए ना मुहे कही हुए से पाश्चात्य दार्शनिक कहते गॉड इज मोर टू इमेजिन देन टू एक्सप्रेस ही मोर टू एक्जिस्ट देन व्हाट वी फील गॉड इज मोर टू इमेजिन ईश्वर भगवान को केबे हेले कल्पना करा जाई परिबनी मोर टू इमेजिन देन टू एक्सप्रेस ताकू केवल अंतर रे भक्ति श्रद्धा निष्ठा एवं आनुगत्य भितर दे अनुभव कर जाई पारे ताकू मुहरे परिप्रकाश कर जाई पारना ही मोर ट्रुली एक्जिस्ट देन व्हाट वी फील ताकर अस्तित्व संबंध में आम जिते जहाँ कहले भी कि सबू उणा केवल आम अनुभव कर से अच्छी प्रत्येक सत्ता भितर अच्छी प्रत्येक जीव भितर अच्छी प्रत्येक भितर प्राण संव्याग भाव संजीवित हो वास्तव में यह एक निछक सत्य तेणु जेपर्यंत मनीष अनुसरण न कर भक्तिर हृदय अंजलि नबाड़ी से पर्यंत केमती बुझे बुझा संभव हुए ना ज्ञानर बुद्धि परिमापित करने चेष्टा करवा संपूर्ण भाव धृष्टता कहले अत्युक्ति हे ना से दिन वास्तव घटना कहूँ श्री श्री ठाकुर एक सकाल मनोरम सकाल उपवेशन कर अनेक भाई मैंने अच्छा केशदांकर सान पुओ जार डाक ना हूँ चाऊ से किसी फूल नहीं आसी टगर फूल आनी ठाकुर पाद पाखे फूलटा रखीदे प्रणाम करके मारला फूल गुड़ाक बिछुड़ी पड़गला ठाकुर से फूल गुड़ा सब गोटी गोटी करके सजाड़ दे गोटे पेंडू करदे एवं ठाकुर से पचार केशदा को केशदा आपनार पूर्व जन्मर स्मृति किसी मने आछे ठाकुर ए जन्मर कथा तो मन नहीं पूर्व जन्मर कथा की बोलबो केशदा तो चालाक लोक ना
ঠাকুর আপনার পূর্বজন্মের কথা কিছু মনে আছে? ঠাকুর বলছেন হ্যাঁ কিছু কিছু মনে পড়ে। তো কেষ্টদা কହୁଛନ୍ତି ঠাকুর কি মনে আছে বলুন তো? শ্রী শ্রী ঠাকুর কହୁଛନ୍ତି যখন এই ত্রেতয়া যুগে আমি বনবাসী ছিলাম, আমি সরজ নদীর কূলে বসবাস করেছিলাম। আমার স্ত্রী আমার ভ্রাতা এই সরজ নদী কূলে এই যে শ্বেত পুষ্পগুলি ছিল আমার পায়ে দিয়ে আমাকে প্রণাম করেছিল। আর প্রত্যেক দিন এই সরজ নদী আমার মা আমার পায়ে চুমো দিয়েছিল। আর যেমিতি পরক্ষান্তরে সে কহিগলে মুই হচ্ছে সে ত্রেতয়া যুগর শ্রীরামচন্দ্র যে কি সরজ নদী কূলে বনবাস করে বসবাস করছে। ঠাকুর পুনি ঠাকুর প্রশ্ন করছেন কেষ্টদা ঠাকুর আর কিছু মনে আছে? কেষ্টদা কହୁଛନ୍ତି হ্যাঁ মনে পড়েছে। কହୁଛନ୍ତି ঠাকুর কହୁଛନ୍ତି যখন এই জরাসবর আতঙ্কে আমি শিয়ালি লটার সংগোপনে আত্মগোপন করেছিলাম, তখন এই জরাসবরটা আমার পায়ে একটা স্বর নিক্ষেপ করলেন। দেখুন তো এই রক্তর চিহ্নটা এবার আমার পায়েও আছে। ওই ঠাকুর তাঙ্কর পাদটা দেখুন। কেষ্টদা দেখুଛନ୍ତି ঠাকুরଙ୍କର ଡାହାଣ ପାଦରେ ଗୋଟେ ରକ୍ତର ଚିହ୍ନଟା ଲାଗିକି ରହିଛି। ଠାକୁର ଯେମିତି ପ୍ରମାଣ ସ୍ୱରୂପ କହୁଛନ୍ତି ମୁଇଁ ହେଉଛି ସେଇ ଦ୍ୱାପରର ପରମ ପୁରୁଷ କୃଷ୍ଣ। ପୁଣି ପଚାରୁଛନ୍ତି କେଷ୍ଟଦା ଠାକୁର আর কিছু মনে আসছে? শ্রী শ্রী ঠাকুর কହୁଛନ୍ତି হ্যাঁ মনে পড়েছে। এই 7 পর্বত ঘেরা পর্বতের মধ্যে একটা বিশাল প্রশস্ত পথর খণ্ডের উপরে যখন আমি বসে ওই ভেবেছিলাম খোদা আমি খোদা আমি খোদা আমি খোদা আমি রসুলিল্লাহ আমি রসুলিল্লাহ। বাস্তবে সে কহিগলে যে মুই হଉଛି সেই বাস্তবে আরবর সেই প্রফেট মোহাম্মদ। পুনি ঠাকুর পচারছেন ঠাকুর আর কিছু মনে আছে? সে তবে কেষ্টদা এই প্রশ্নের উত্তরে শ্রী শ্রী ঠাকুর কହୁଛନ୍ତି হ্যাঁ মনে পড়েছে। যখন এই বেথলেহেম ছেড়ে আমি জেরুজালেম গিয়েছিলাম, তখন পূর্ণিমা রাত্রিতে আমি ছিপিয়ে আমি যখন চলেছিলাম, এই পবনটা বাতাসটা একটু সমীরণ ভাবে একটু বয়েছিল। এই সমীরণের এই গাছ পাতাগুলি থরথর হয়েছিল। এই আলোর ছিটাটা যেমন ছিপিয়ে রাস্তায় পড়েছিল, যেমন ছিপিয়ে পড়েছিল আমিও তেমন ছিপিয়ে চলে গিয়েছিলাম। সেতবে পরক্ষান্ত সে কহিগলে মুই হଉଛି সেই প্রেম বিতরণকারী প্রেমী পুরুষ সেই যশস্কায়। সেতবে শ্রী শ্রী ঠাকুরଙ୍କର ଚରଣ ପ୍ରାନ୍ତ ଲୁଟି ପଡ଼ିଛନ୍ତି କେଷ୍ଟଦା। এই হচ্ছে পরমকার শ্রী শ্রী ঠাকুর। আমি কেତେ ଟିକେ ବୁଝିଛି ତାଙ୍କୁ ବୁଝେଇବା। ଯିଏ ହଉଛନ୍ତି ସେ ତ୍ରେତୟାର ମର୍ଯ୍ୟାଦା ପୁରୁଷ ଶ୍ରୀରାମଚନ୍ଦ୍ର, ଯିଏ ହଉଛନ୍ତି ଦ୍ୱାପରର ସେଇ ପରମ ପୁରୁଷ କୃଷ୍ଣ, ଆଉ ଯିଏ ହଉଛନ୍ତି ସେଇ ରସୁଲିଲ୍ଲାହ, ଯିଏ ହଉଛନ୍ତି ଯଶସ୍କାୟ, ଆଜି ସେଇ ପରମ ପୁରୁଷ ଶ୍ରୀ ଶ୍ରୀ ଠାକୁର ଅନୁକୂଳ ଚନ୍ଦ୍ର ଧରାବତରଣ କରିଛନ୍ତି। ତାର ଗୋଟେ ବାସ୍ତବ ନମୁନା ଆପଣମାନଙ୍କ ସମ୍ମୁଖରେ ଉପସ୍ଥାପନ କରିବାକୁ ଚାହେଁ। ଶ୍ରୀ ଶ୍ରୀ ଠାକୁରଙ୍କ ପାଖକୁ ସେଦିନ ଆସିଛନ୍ତି ଯେ ଗୋକୁଳ ନନ୍ଦୀ ଜଣେ ডাক্তার ঠাকুরଙ୍କ পাখে পৌঁছিকি প্রার্থনা করছি ঠাকুর আমি আপনার নিত্য সেবক রূপে থাকতে চাই। ঠাকুর কହୁଛନ୍ତି আরে থাক। ঠাকুরଙ୍କ পাখে রহিলে ঠাকুরଙ୍କର পর্সনাল ডক্টর ভাবে কেতেক কহନ୍ତି কেতেক জায়গায় লেখা যাইছি, লাইফ ম্যাগাজিন রে লেখা যাইছি যে গোকুল নন্দী, কিন্তু আমার ডক্টর নৃসিংহ ত্রিপাঠী সে লিখিଛନ୍ତି প্যারি নন্দী। এটা বেড়ে বেড়ে কন্ট্রাডিকশন হয়ে যায়। তবে সে গোকুল নন্দী হুঁতু কি প্যারি নন্দী হুঁতু, নিশ্চিত ভাবে সে জনে ডক্টর ଆଉ ତାଙ୍କ ଶେଷରେ ନନ୍ଦୀ ଅଛି। ତେଣୁ ଏଇଟା ହଉଛି ଯେ ତେଣୁ ଯୋଉ ଠାକୁର ପାଖରେ ରହୁଛନ୍ତି 2 ବର୍ଷ ଅତିକ୍ରାନ୍ତ ହେଇଯାଇଛି। এই 2 ବର୍ଷ অতিক্রান্ত ହେଇଗଲା ପରେ মନରେ ভাবুଛନ୍ତି আমি তো 2 বর্ষ ঠাকুরের কাছে থাকলাম, ঠাকুর যে ভগবান, তিনি যে পুরুষোত্তম, তিনি যে লোক উদ্ধারের জন্য আসছেন তার কোন লক্ষণ আমি দেখতে পেলাম না।
जिते भाविले ठाकुर प्रति अविश्वासटा से बढ़ी बढ़ी चले शेष भाविले ये वृद्ध ब्राह्मण का थाकार प्रयोजनटा ओके छेड़े आमार बाड़ीते यदि आमी एकटा प्राइवेट डिस्पेंसारी खोले आमार काছে টাকার পাহাড় হয়ে যাবে तो मने मने सिद्धांत करछथि परदिन सकाळे ठाकुरଙ୍କୁ पाखरु विदाय नै करते सेटा परदिन सकाळे ठाकुर बसचंदी निरोला निवास किछि भाई ठाकुरଙ୍କ पाखे आछंती ठाकुर कहते जने भाई तू कहले भाई जा तो ए गोकुलदा के आमार काছে একটু ডাকা দেন সে ভাই বন্ধু দৌড় যাই করা গোকুলদা আপনাকে ঠাকুর ডাকছেন বলে কি রে না ডাকছেন কি জন্য আমি জানি না गोकुलनंदी भाविले बोध ठाकुर जे तांकर शरीर तो असुस्थ हो जाय पारे कारण बयस हो गलानी पण सेति से तांकर स्टेथोस्कोप भाइब्रोमीटर सब धरिक आसी पहुंचल ठाकुर ठाकुर पाखे जो लोक माने बसथिले ठाकुर तांको आखिरे इशारा देले समस्त जण जण पड़े अछंती ठाकुर आ अछंती ए डॉक्टर गोकुलनंद ठाकुर कहउछंती गोकुलदा गायटा भालो लागছে এখন তো কি হয়েছে গোকুলদা তো আমার তো মন ভিতরে সন্দেহটা পশি যাইতো তো সন্দেহ পশি যায় তো অবিশ্বাসটা আসে সে তো মনুষ্যর সব কিছু নষ্ট হয়ে যায় এই অবস্থা ডাক্তার হয়েছে ভাবলে ঠাকুর তো মনুষ্য রোগ বৈরাগ্য হচ্ছে কাঁদি যাচ্ছি বয়স হয়ে গলানি মধ্যে ব্লড প্রেসরটা বড়ি যাচ্ছে তো ব্লড প্রেসরটা আসিবা পাই হাতরে সেই ব্লড প্রেসর না যন্ত্রটা গোড়ে দেখি पंपिंग आरंभ कर दे पम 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 कले कला परे पैरामीटरटा ऊपर उठिगला तापर जेमति मापन स्टेटू देखि ठाकुर के देहरे कांद्रे स्टेटू देखि माने मापनती एवं कमौछंती धीरे धीरे से पंपटा कमौछंती किंतु देखुछंती पैरामीटरटा किंतु तळक आसु आश्चर्य चकित होई भाबछन पैरामीटरटा नाम छना के तो ठाकुर को मुंह उठाइछंती बारे ठाकुर मुख चाहती बारे पैरामीटर चाह देखुंत ठाकुर नेबुला कपाल एक ज्योतिर तरंग निस्पृत है एवं से ज्योतिर तरंग भितर बाहरी आसिले वेदमाता गायत्री तारपर आसिले राम कृष्ण रसूल मोहम्मद यशस्वी चैतन्य महाप्रभु रामकृष्ण परमहंस समस्ते गोटाए झलक भितर ठाकुर कपाल भितर अंतरित है संज्ञाय नहीं पड़े गोकुल नंदी जत आखि खोलती से देखती ठाकुर कोल मुंडटा ठाकुर चाहती अपलक ठाकुर पचार कि देख गोकुलदा ना अपना के देखे कि देख बोलो ना अपनी के विश्व ब्रह्मांडर मालिक ওইটা কিন্তু আমার চির নিশ্চিত হয়ে গেছে আপনি দয়া করে আমার বিশ্বাসটাকে নিশ্চিত করে দিয়েছেন এই কথা শ্রী শ্রী ঠাকুর পাখে কহি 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 কান্দু এই হচ্ছে পরম প্রেমময় শ্রী শ্রী ঠাকুর আজ ঠাকুর আসি নাহান্তি সে রাম হুঁতু কি কৃষ্ণ হুঁতু কি বুদ্ধ হুঁতু ঠাকুর সেপাই আসিনা ঠাকুর আসছেন আজ যেতে সমগ্র বিশ্বর প্রত্যেকটি মনুষ্য সামগ্রিক জীবন বিধ্বস্ত বিকৃত এবং বিকলাঙ্গ এই বিকৃত বিকলাঙ্গ মনুষ্য মানকু एक अमृतमय जीवन प्रदान करने आज परम प्रेममय श्री श्री ठाकुर अनुकूल चंद्र धरा दियंती ना जमी अग्नि कही पारे ना मु अग्नि जमी बतास कही पारे ना मु बतास जमी पानी कही पारे ना मु पानी से ईश्वर भगवान के कहती ना मु भगवान मु ईश्वर तेणु वास्तव से आसी आज ये लोक उद्धार ठाकुर बसचंती सामाजिक मजुमदार जहाँ समस्ते गोबरा मजुमदार बोली जानते आप समस्ते जानते गोबरा मजुमदार विराट धनी लोक कलिकतार विशाल सुतार व्यवसाय ठाकुर पाखक आसर परिवार सह दर्शन करने ठाकुर पाखे दर्शन कले दर्शन कर फेरी जा देखती से परिवार लोक मान जो नुआ जोता गुड़ाक था सेगुड़ा चोरी हो गई अत्यंत विरक्त हुए आमी भेबेছিলাম सत्संगटा एक संथ मानुषेर राज्य एखाने जे सारा चोर आছেন ওইটা তো আমি ভাবতে পারি आज ठाकुर पाखे पहुंची करे ठाकुर
আপনি এখানে মানুষ তৈরি কারখানা সৃষ্টি করেছেন না চোর তৈরি কারখানা সৃষ্টি করেছেন? ঠাকুর বলে শালা এমন করে বলছিস কেন রে? বলে কৌতুকি সামাজিক মজুমদার বলে ঠাকুর আমার নূতন জুতোগুলো সব চুরি হয়ে গেছে, আমার টাকার অভাব নেই, আমি আবার জুতো কিনে নেব, কিন্তু আমার বিশ্বাস ছিল যারা যারা এখানে আছেন সবাই আছেন সন্ত সাধু আর সরল মানুষ, তারা যে জুতো চুরি করেন বলতে তো আমি ভাসতে পারি না। ঠাকুর আপনি ওই লোকগুলিকে আপনার কাছে রাখছেন কেমন করে? শ্রী ঠাকুর কোথায় কোথায় থেকে এসছিস রে? ঠাকুর আমি কলকাতা থেকে আসছি। ঠাকুর কোথায় মনি কলকাতায় হসপিটাল আছে? ঠাকুর আপনি কি ভাবছেন? আপনার মাথা খারাপ না? কলকাতা একটা মেট্রোপলিটন সিটি, সেখানে যে হসপিটাল থাকবে না আপনি ভাবছেন কি করে? ঠাকুর বলছেন মনি তুই কলকাতার হসপিটাল থেকে একটা সুস্থ সুন্দর সুস্বাস্থ্যবান মানুষকে আমার কাছে নিয়ে আসতে পারবি? ওবার আমার সুন্দর হাসির ঠোঁট হয়েছে। তুই এমন করে হাসছিস কেন রে? ঠাকুর সত্যিকার আপনার মাথাটা এবার খারাপ হয়ে গেছে। কি ঠাকুর যারা যারা অসুস্থ তারা তো ডাক্তার কাছে যায়, সেখানে থেকে হসপিটাল থেকে সুস্থ মানুষ পাওয়া যাবে কেমন করে? যারা শারীরিক ভাবে অসুস্থ, যারা মানসিক ভাবে বিকৃত, তারা সবাই ডাক্তার কাছে যায়, আর ডাক্তারখানায় ভালো মানুষ পাওয়া যাবে কি করে? ঠাকুর কইলে যখন মানুষ অকাম কুকাম করে ডাক্তার কাছে যায়, ডাক্তার কি তাকে বলে তুই শালা অকাম করেছিস, তুই কুকাম করেছিস, তুই মদ খেয়েছিস, তুই ব্যবসা বাড়ি দিয়েছিস, তুই শালা আমার কাছে দূর হ দূর হ দূর হ, তাই কি ডাক্তার বলে? না ঠাকুর তাই বলে না। ঠাকুর বলছেন যে ডাক্তার কি বলে না? আরে তুই যাই করছিস করছিস, তুই আমার কাছে আয়, আমার মতন চল, আমার প্রেসক্রিপশন মতন তুই ঔষধ টৌষধ তুই খা, আর তোর ভাবনা করার নাই, তাই কি বলে না? হ্যাঁ ঠাকুর তাই বলে। ঠাকুর বলছেন মনি আমার অবস্থাও তাই। মানুষ যখন অকাম কুকাম করে, তার পরিবার পরিজন থেকে বিচ্যুত হয়ে যায়, সবাই তাকে যখন যখন ঘৃণা করে, সমাজের যখন তার মুখ দেখাতে চায় না কেউ, তখন মানুষ আমার কাছে আসে, আমাকে বলে ঠাকুর আমাকে উদ্ধার করো, ঠাকুর আমাকে উদ্ধার করো। আই এম দি ফুলিশ ফাদার অফ মাই ফলেন চিলড্রেন। আমি কি কখন তাকে তাড়িয়ে দিতে পারি রে? আমি কি কখন তাকে তাড়িয়ে দিতে পারি? আমি পারি না রে, আমি পারি না। ঠাকুর কହୁଛନ୍ତି ଆଖିରୁ ଟୋପା ଟୋପା ଲୁହ ଝରି ପଡୁଛି, ଆଉ ସେଇ ସମୟରେ ସେ ଗୋବରା ମଜୁମଦାର ଠାକୁରଙ୍କ ପାଦ ପାଖରେ ଲୁଟି ପଡି କହୁଛି ଠାକୁର আমি আর এমন বলব না। বাস্তବରେ হি ইজ দ্য ফুলিশ ফাদার অফ দি ফলেন চিলড্রেন। এই পতিত সন্তান ମାନଙ୍କର ସେ ନିର୍ଭର ଆସିଛନ୍ତି ସିଏ ଉଦ୍ଧାର କରିବା ପାଇଁ। ଆଜି ଆମମାନଙ୍କ ଜୀବନରେ ଶାନ୍ତି ନାହିଁ, ସ୍ୱସ୍ତି ନାହିଁ। ଠାକୁର 1952 ମସିହା ଅଗଷ୍ଟ ମାସ 22 ତାରିଖରେ ଦୁମକାରେ ଅବସ୍ଥାନ କରୁଛନ୍ତି। ଏକ ସକାଳରେ ଭାଇମାନେ ସମସ୍ତେ ବିଭିନ୍ନ କାମରେ ବ୍ୟସ୍ତ, ଠାକୁର ବସିଛନ୍ତି ଘର ଭିତରେ, ଆଉ ସେଇ ଘର ଭିତରେ ଠାକୁରଙ୍କ ପାଖରେ ବସି ଗୋଟେ 14 ବର୍ଷର ପିଲା, এবং ଠାକୁରଙ୍କୁ ଚାହିଁଛି ଅପଲକ নয়ନରେ। তার মনে মানসিক অবস্থা ভালো নাই, কারণ সবাই বলেছেন যে তার আর 5 মাসের মধ্যে তার মৃত্যু হবে। এই তার চিটকুটিটা আছে, তার যে চিটকুটিতে জাতক গুড়াকে আমি কহু, তার জাতক করে আছে তার 15 বর্ষর মৃত্যু হবে। তার 14 বর্ষ কেতে মাস হয়ে গেলে, ଆଉ 5 মাস বাকি ଅଛି মরিଯିବ। ସେଥିପାଇଁ ମୃତ୍ୟୁର ଆତଙ୍କରେ ସେ ଆତଙ୍କିତ। ଠାକୁରଙ୍କ ପାଖରେ ବସିଛି, ଠାକୁରଙ୍କୁ ଦେଖୁଛି, যে ঠাকুরଙ୍କ দেহর রংটা প্রতি মুহূর্ত এটা ক্রিকেটের মতো বদলে গেছে। মানে ক্রিকেট মানে বহুরূপ, এই বহুরূপের দেহটা রঙটা যেমনি বদলে যায় না, ঠাকুরଙ୍କ দেহর রঙটা বদলে যাচ্ছে। মানে কেତେବେଳେ গোলাপি হয়ে যাচ্ছে,
केतबे सबुज हो जाउछ केतबे नील हो जाउछ पुणी ठाकुर रूप भी परिवर्तन हो जाउछ ठाकुर को चाहे निर्निमेष नयन रे ठाकुर पाखक जाकि गभीर भाव में अनौची सतरे परिवर्तन होची ना ओटा आम चोखे भ्रम आखिर भ्रम कि सत देखा जाए ठाकुर पाखे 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 देखी ठाकुर को डाकছি ठाकुर আমি আপনাকে দেখেছি কি দেখছিস রে না ওই আপনার গায়ের রংটা কিরকিটের মতন বদলে গেছে তাই আমি দেখছি মানুষের এই গায়ের রং কি এমন বদলে দেখুছি প্রভু এই আপনার দেহর রঙটা এই কিরকিটর দেহ রঙ ভଳି বদলে যাচ্ছে মনুষ্যর রঙ দেহ রঙ মানে বদলে ঠাকুর কହୁଛନ୍ତି তুই তোর গায়ের রঙ লাগেনি तू तो देहर रंग लगेबू हाँ ठाकुर तो ठाकुर कहते सारा बाघे दूधटा भरते हले खाँटी सोनार पात्रेर आवश्यकता यदि पात्रटा एकटु भेजाल हय जे सोनार किछु खाप थाके ओई पात्रे और बाघेर दूध थाकबे ना ओइटा नीचे गले पड़बे तेमन करे এই দেহটাকে এই শরীরটাকে এই সোনার মতন করা যেতে লাগে বলি ঠাকুর এই গায়েটা কি সোনার মতন করা যেতে পারে ঠাকুর কହୁଛନ୍ତି এই গায়েটা সোনার মতন করার মানেটা কি জানিস ওই খাঁটি মানুষ হওয়া এই খাঁটি মানুষ হলে তুই তোর গায়ের রংটাই পরিবর্তন করতে পারবি ঠাকুর কହୁଛନ୍ତି ঠাকুর পাখে পিলাকে পচাউছি ঠাকুর তাহলে কি আপনাকে ভালোবাসলে আর ইষ্টকে ভালোবাসলে কি মানুষের সমস্ত দুঃখ আপদ বিপদ কি দূর হয়ে যায় ঠাকুর বলছেন হ্যাঁ হবে তাহলে ঠাকুর সবাই বলেছেন আমার হাতে আয়ু রেখা নেই আমার মাত্র 5 মাসের মধ্যে মৃত্যু হয়ে যাবে ঠাকুর আমি কি বাঁচব না ঠাকুর বলা সারা কে বললো রে তোর হাতে আয়ু রেখা নেই তোরা ঠাকুর এই দেখুন আমার হাতে আয়ু রেখা নেই একটু ছোট কাজের আছে ঠাকুরকে দেখি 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 ঠাকুরকে হাত ধরে তা হাত ঠাকুর রଖିଦେଲା ପରେ ଠାକୁର କଣ କଲେ ତାର ସେ ଆୟୁ ରେଖାଟା ଟିକେ ଯୋଉ ଟିକେ ଥିଲା ସେ ପୁରା ଯୋଉ ଫାଙ୍କା ପଡିଥିଲା ଠାକୁର ତାକୁ ନଖରେ ଗୋଟେ ଗାର ଟାଣିଦେଲେ ଗାର ଟାଣିଦେଲା ପରେ ଗାର ଟିକେ ପଡିଗଲା পড়ার পর ঠাকুর দেখতো ওইটা নিভে যাচ্ছে কিনা সাবান দিয়ে ভালো করে সাফ করে দেখে গলা দৌড়িকে গলা সাবান মারলা 2-4 মিনিট ঘষা ঘষি করিকে দেখলা তো লিবুনি আজ ঠাকুর পারে ঠাকুর ওইটা লিবে না ঠাকুর বলে যা তোর লাইফটা আবার এনলার্জ হয়ে গেছে আর তোর ভাবনা কিছু নাই তুই আবার পড়াশোনা কর পরীক্ষা দে তাহলে ঠাকুর আমার বাবা আছেন এই সমস্তিপুর হাই স্কুল হেডমাস্টার হরিনন্দন প্রসাদ তিনি একজন হাততাস মাস্টার তিনি কিন্তু বলেছেন সব সময় তোর তো 5 মাসের মধ্যে মৃত্যু হয়ে যাবে তোর পড়াশোনা করার কি প্রয়োজন এই 5 মাসটা এমন করে কাটিয়ে দে ঠাকুর তিনি আমি তাকে বললে আমার কথা তিনি শুনবেন আপনি বললেও বাবা হয়তো শুনতে পারে ডাক্তার বাবা যা দৌড়ি গেলে হরিনন্দনকে ডাকি আনলেন হরিনন্দন আসি পৌঁছলা পরে ঠাকুর কবি নেই হরিনন্দন দা তোর এই ছেলেটার হাতে আয়ু রেখা ছিল না আমি একটা রেখা টেনে দিচ্ছি দেখ তো ওইটা বদলে যাচ্ছে কিনা দিবে যাচ্ছে কিনা দেখলে হাতের রেখাটা প্রকৃতরে শেষ মুন্ডা পর্যন্ত পাই যাই ঠাকুর ওইটা তো লিখে না ওইটা তো প্রিন্ট হয়ে গেছে ঠাকুর কইলে এবার ভাবনা কি ওইটার এন্ট্রান্স ফর্মটা ফিল আপ করে দেন ঠাকুর ফর্মটা ফিল আপ করে কি হবে ওই তো পড়াশোনা করে পরীক্ষা দিলে কি হবে ঠাকুর করে একটা কলম নিয়ে যাইকি হরিনন্দনরা যাইଛନ୍ତି ଗୋଟେ କଲମଟେ ନୂଆ କଲମ ଆଣିଛନ୍ତି ଆଣି ଠାକୁରଙ୍କୁ ଦେଲେ ଠାକୁର ତା ମୁଣ୍ଡରେ ଠେକେଇକି କହିଲେ ନେ তোকে দিবি ওই কলম দিয়ে তুই লেখবি হরিনন্দন তা মাস্টার লোক না হেডমাস্টার লোক সেতবে কইছেন ঠাকুর তো পাঠ জানা না এই কলমটা দিয়ে কি হবে পাঠ জানলে তো কিছু লিখবে ও তো কিছু জানা না কি লিখবে ঠাকুর বলে সারা ওকে বলবি এই কলমটাকে জোর করে কেবল ধরবে
ठाकुर तो कहते हरिनंदा फर्मटा फिलअप कर दे फर्म फिलअप कर गला परीक्षा देवा परीक्षा किस लिखो तो किसी पढ़ी नहीं कौन लिखो खाली ठाकुर कहते कलमटा को जोर करके धर कलमटा को जोर करके धरती खाता पर कलमटा तो आपे अपना तो कौन सो चल लिख चल आश्चर्य परीक्षा लिखला लिखी लिखे आसला পরীক্ষা দিকে আসলে আবার ঠাকুর বলে এই পরীক্ষা কেমন হয়েছিল ঠাকুর আমি কি পরীক্ষা দিচ্ছি না কেন আমি কি হয়েছে জানি ঠাকুর বলছেন সারা পরীক্ষা কে দিচ্ছিস রে ঠাকুরের কলমটা পরীক্ষা দিচ্ছিস আমি লিখেনি এই কলমটা যা লিখেছি ওই লিখেছি ঠাকুর বলে সারা পরম পিতার মস্ত কাজ হয়েছে এবার দেখে কি হয় রেজাল্ট ভালো লাগলো তো 5 লাখ পাই গেল শিশুয়া হচ্ছে রামনন্দন প্রসাদ सत्संगर प्रतिष्ठित व्यक्ति जानकर पुत्र होती शिवानंद प्रसाद सुधानंद प्रसाद दीपानंद प्रसाद जो माने होती वास्तव से हरिनंदन प्रसाद दीर्घदिन ठाकुर सेवक भाव काम कर तेणु जे गोटाए मनीष जीवन काल को सुदीर्घ कर दे पार मनीषर जीवन सामग्रिक विधि व्यवस्था को परिवर्तन कर दे पार से पुरुषोत्तम who knows the existential trail of life and growth with it in our intent, so that the people can conceive and act accordingly to a propitious and prolonged life. None but the prophet, the Purushottam, say who the prophet of Purushottam, যে কি প্রত্যেকটি মনীষর জীবনের অন্তর্নিহিত বিকৃতিକୁ সুকৃতিରେ রূপান্তরিত କରିପାର ଆଜି ଆମମାନଙ୍କ ଅନ୍ତରରେ এই ବିକୃତିର ଚରମ ଘଟଣା स्त्रीटा स्वामी कथा शुणे ना स्वामीटा स्त्री मनोरंजन करे ना पर घरे समय काटी छेलेटा पिलाटा बापा मार कथा शुणे ना कौ एक धर्म मार घरे जाकि रात्रि जापन कर झीटा बापा माँ कथा न शुणी कौ एक अजना माने कुलहीन व्यक्ति हाथ धरिकी कुआड़े चली जाता ठिकाना मिले गोटाए मात्र कारण होची मनीष भीतर अंतर्निहित विकृतिटा जमाट बांधा कृष्टिहरा मनीष जो कृष्टि भीतर दे मनीषर जीवनटा समुन्नत हुंता गोटाए मनीष देवपंग मनीष रूपांतरित होता आज से कृष्टिहरा मनीष पाखे विकृतिर चरम घनघटा ये विकृतिर चरम विनायक भाव परम पुरुष श्री श्री ठाकुर अनुकूल चंद्र आज जैवी सूत्र मनीष वास्तव भाव सुसंपद अधिकारी भल मनीष हम क्यों गोटाए विकृत विकलांग मनीष को मानसिक विकारग्रस्त मनीष को आपण जेते कन्वेंट स्कूल पाठ पढ़ातु से विवेकानंद शिक्षा केन्द्र में पढ़ातु शिशु मंदिर में पढ़ातु नचेत अरविंद पूर्णांग शिक्षा केन्द्र में अध्ययन करा किंतु वास्तव भाव में तार जो अंतर्निहित विकृतिटा अच्छी आप लिभे पारे ना गोटे वास्तव कथा आपण मान पाखे गोटे आप किसी वर्ष पूर्व देखिए आम समस्ते तो इलेक्ट्रिक लाइट रोचे से लंठन थिला ए लंठन काचरे देखिए गोटे गोटे माने फुटा फुटा दाग सब मझे थाए आमे तक कौन करू लिभेवा चेष्टा करू किंतु से लिभे ना काहे लिभे ना सेटा तार मैन्युफैक्चरिंग डिफेक्ट तार मूलरू तैयारी समय से डिफेक्टटा रही से डिफेक्टटा को कहीं लिभे पारिबनी सेपरि भाव में ए जन्मसूत्र जो वैधि संस्कृतिर जो अधिकारी हवा कथा मनीष से जन्मसूत्र आज मनीष से वैधि संस्कृतिर अधिकारी हो पारे गोटाए कारण होची आज विवाहटा नष्ट हो जाए जन्म हबार धाराटा श्री ठाकुर कहते जन्म धारण प्रश्न नैक जादर संगतिशील अहंकारी यार बजरा विभाग प्रभुतिकार जन्म धारण प्रश्न जीवन हबार धाराटा प्रपसर्ग सुधातु जो प्रकृष्ट भाव सृष्टि जन्म धारण प्रश्न नैक जादर संगतिशील कंपाटिबल जो अहंकारी यार बदरागी भाव प्रभुतिकार अहंकारी बदरागी भाव शीघ्र हो पार मनीष चित्तित्य मनीष तार स्वभाव तार नष्ट स्वभाव हो कारण ये बापा पाखर पाई धी शक्ति आ धातु पाई माँ पाख पिता दिए धी शक्ति धातु दिए माँ
विषदृष्ट मिलन हेले कुपकार छुआ बापा पाखर पाइला धी शक्ति और माँ के पाखर पाइला धातु बा होची टेम्परामेंट ए चिड़चिड़ा हब बदमाशी हब मुकाम करिवो ई सब गुडा पाइला माँ पाखर बापा पाखर पाइला धी शक्ति ज्ञानी हब गुणी हब वैज्ञानिक हब साहित्यिक हब ई सब जो टैलेंट ए टैलेंट पूरा की निहित कला बापा का तो এইগুলা যদি বিশ্বগ্রস্ত হয়ে গলা মিলন তাতি কম্পাটিবল নহলা পরস্পর পরিপূরক নহলা সন্তান আসবে তো বাস্তব ভাবে মଣିষ যেতবেলে দৈনিক সূত্র অধিকারী হেউথিব যেতবেলে এই পরস্পর স্বামী স্ত্রী যে উত্তম ভাব বোধে গৃহীত হবে আর সেতবেলে যাই সুসন্তান আসবে প্রত্যেক মা মানক পাখে আছে উভম আর প্রত্যেক পুরুষ মানক পাখে अच्छी होती स्पर्म ए स्पर्म एवं ओभमर फ्यूजन भीतर देई जे सृष्टि होउची पिला बे ठाकुर कहते जीवन जीवन कहते फ्यूजनल अधेरेंस दैट इवॉल्व्स बीइंग रेस्पॉन्स इन बिकमिंग लाइफ द फ्यूजनल अधेरेंस दैट इवॉल्व्स बीइंग ए जो फ्यूजनल हला ए फ्यूजनल को द स्पर्म ओभर जो फ्यूजन हला द फ्यूजनल अधेरेंस इज इवॉल्व्ड बीइंग दैट सत्ता रूपांतर हला that is called the becoming of life, that is called life without the जीवन ए जीवन ता हमें पाइसे मां पाखरु बापा पाखरु मां बापा मां जदी कोन करे राजनीति करे मां मन पाखे क्षमा मागिनी एकटा हमर व्यक्तिगत मत ही पारे जदी मां जदी राजनीति करे मां जदी चाकरी करे मां जदी व्यवसाय करे मां जदी वाणिज्य करे ताहाले स्वामी प्रति आनतिका धीरे धीरे कमी जाए तो स्वामी प्रति आनति कमी गले कोन हुए ना ता भीतर थिबा जो जैविक गुणर संस्कृति भीतर थिबा डिंब कोषरे जो जो अछि जो जेनेटिक सेल गुडा अछि जो क्रोमोसोम गुडा अछि पुरुष पाखरु आसिला होची 23 क्रोमोसोम स्त्री पाखरु गला 23 क्रोमोसोम ए 23 जोड़ा क्रोमोसोम तैयार हे कि जाइगोट फॉर्मेशन है ए जो क्रोमोसोम भीतर अछि पॉजिटिव क्रोमोसोम अछि नेगेटिव क्रोमोसोम आम भीतर नेगेटिव क्रोमोसोम गुडा सदा सक्रिय आउ पॉजिटिव क्रोमोसोम गुडा का टर्मांट इनएक्टिव गोटे पिला को खराब कथा न कहतु माइक रे गोटे बाजीवा बाजे माने बाजे गीतटा सुनि दैछि सेही कथा को कहि कि नाचुति ताफे नाच आपण देखिथिबे ए छुटिया छुटिया पिला गुडा को जो डिस्को जे बाजुछि डीजे बाजुछि समारे बाहर रे ए नाचर की बड़ी भाव नाचुतंती आपण देखले आश्चर्य के नाच त सिखे किंतु से डीजे ताल से नाचुतंती ताफे कारण एगुड़ा सब नेगेटिव टैलेंट गुड़ाक आम भितर एटा जन्मगत सूत्र रे प्रोमिनेंट किंतु गोटे पिला को भल कथा कहतु तोर बापा को प्रत्येक दिन सकाळे प्रणाम करिवु तोर मां को प्रत्येक दिन समाज प्रणाम करिवु दिन दिन का तापर हेउ ना काहे कि तार कारण होची ए पॉजिटिव एलिमेंट गुड़ाक सदा होची कर्मांत विनाक्ति तो जतले पुरुष भितर पॉजिटिव क्रोमोसोम अछि नारी भीतर पॉजिटिव क्रोमोसोम अछि किंतु एटा डॉर्मेंट और इनएक्टिव कहतु जतबे पुरुष स्त्री रो मिलन हुए सेतबे कोन हुए ना ए नेगेटिव क्रोमोसोम गुडे का प्रोमिनेंट कहतु फ्यूजन समय रे पिला भीतर नेगेटिव एलिमेंट ता सदाबे प्रोमिनेंट होइथा तो बापा विद्वान पंडित बड़ चाकरी करछंती मां भी बड़ चाकरी करछंती डॉक्टर हेछंती मास्टर हेछंती देखला पिलाटा कोन कोठी कॉलेज रे झियो माने को छुट्टी टाणी लानी कोठी बदमाशी कलानी कोठी कोन कलानी ता ठीक ठिकाना नाही ता कारणटा होची जे प्रकृत रे आम मानकर फ्यूजनल यथार्थ समय आधीन समय रे ए विकृतिटा इन कोजे ए विकृतिटा को सहज भाव एड़े जाय परिमाण तो विकृतिटा को एड़े केमिति ना विकृतिटा को एड़ेवा खेले प्रत्येक झियो पिला को 11 वर्ष बयस दीक्षा नवा पड़ो प्रत्येक पुरुष लोक पुओ पिला को 12 वर्ष बयस दीक्षा नवा पड़ो कहीं ना 11 वर्ष भितर गोटे झियो पिलार ओभम जेनेरेशन हुए आ गोटे पुओ पिलार स्पर्म जेनेरेशन हुए स्पर्म ओभम जिते जेनेरेशन होती जदि से सत्संगर दीक्षा ग्रहण करती सत्नाम को निरविच्छिन्न भाव मनन कर चाहती से भीतर स्पर्म ओभम जो पॉजिटिव क्रोमोसोम गुड़िक जो गुड़ाक डॉर्मेंट और इनएक्टिव अच्छा
সেইগুড়িक कौन है ना प्रमिनेंट और एक्टिव एवं से प्रमिनेंट एक्टिव होते फ्यूजन समय जो माने जो पॉजिटिव एलिमेंट गुड़ा जो प्रमिनेंट हो संतान टी आसो से बापांकर गुणावली नहीं कि साहित्यिक हम विद्वान हम पंडित हम धर्मज्ञ हम शास्त्रज्ञ हम मायर गुणावली नहीं कि अन्य मान सेवा दब सौकर्य दब निष्ठ कथा कह माए वास्तव भाव एक निरीह माने व्यवहार समस्त प्रदर्शन कर आज उत्तम मनीषर आवश्यकता आज उत्तम मनीष आकाश खसबे ना उत्तम मनीष जमीन फुटेक तलू आसबे ना उत्तम मनीष माने आप महासागर स्किमिंग करके उत्तम मनीष को जन्म देवे किए ना गोटाए बापा आ गोटे माँ तेणु उत्तम मनीष सृष्टि करने ठाकुर कहले से दीक्षा रहा पड़ो प्रत्येक मनीष को रिफॉर्म होगा पड़ो आ प्रत्येक परिवार को संगठित करने पड़ो से ठाकुर कहले एवरी मैन हैज टू रिफॉर्म एवरी हाउस हैज टू बी रिकंस्ट्रक्टेड प्रत्येक मनीष को रिफॉर्म करने पड़ो रिफॉर्म कौन रिफॉर्म टा हमर फॉर्म माने होची चेहरा तो ये चेहरा परिवर्तन नुह रिफॉर्म शब्द अर्थ होची संस्कार करबा ए संस्कार करबा माने जे गोटे पिला गोटे मार गोटे पिलाटा जन्म होबा दीटा तीनटा कंडीशन अछि पुरो प्रीनाटल कंडीशन पुरो नाटल कंडीशन और पोस्ट नाटल कंडीशन प्रीनाटल कंडीशन और नाटल कंडीशन पोस्ट नाटल कंडीशन कौन ना प्रीनाटल कंडीशन झीटी जो 11 वर्ष हो गला जो नहीं ऋतिक पाखे दीक्षा दिया करागला माँ कहे अरे प्रत्येक दिन सकाल तू बसिकी तू ध्यान करी ध्यान करने भितर कौन हम ना भर जो जेनेटिक सेल रे जो पॉजिटिव क्रोमोसोम गुड़िक ऑटोमेटिकली कौन हम ना से गुड़िक सब सक्रिय हो पुओटे से दीक्षा नेले बापा कहे बसे कि अरे मु ध्यान करुआ मो सागर बस तू ध्यान कर से भी जब से भाव में ध्यान करे तार स्पर्म जो जेनेटिक सेल से गुड़िक प्रमिनेंट हो पॉजिटिव सेल गुड़िक वास्तव में सुसंतान आसवे से वास्तव में श्री श्री ठाकुर चाहिए घरे घरे देव मनीष या माँ मानकर भाई मानकर भूमिका हूँ एकांत गुरुत्वपूर्ण वास्तव श्री श्री ठाकुर अनुकूल चंद्र दीक्षा समग्र विश्व एकांत प्रयोजन कारण दुनिया देयर इज डायर नीड ऑफ एक्चुअली द गुड ह्यूमन बीइंग आज मनुष्यर उत्तम मनुष्यर एकांत आवश्यकता अछि डाक्टर अभाव नहीं आज्ञा घरे घरे डाक्टर इंजीनियर मान अभाव नहीं से तो अनएम्प्लॉयड भाव में आज आंदोलन कर राजरास्ता शिक्षकों को दादा छाड़ केते बीए केते बीडी एमईडी करथिबा लोक आज घरे बसते यार सब अभाव नहीं किंतु अभाव अछि गोटे चरित्रवान गोटे पितृभक्त गोटे मातृभक्त गोटे आचार्य भक्त मनुष्य आवश्यकता है पितृभक्त आचार्य भक्त देशभक्त मनुष्य उत्तम मनुष्य चरित्रवान मनुष्य मनुष्य मान तैयारी करने श्री श्री ठाकुर और ठाकुर चाहिए समग्र विश्व परिवर्तन करने जो ठाकुर बसुंट एवं से पावना आश्रम अवस्थान कर अवस्थान कर समय किसी जन कांग्रेस कर्मी युवकर्मी ठाकुर को आसी पचारे ठाकुर भारत वर्ष पराधीन आम स्वाधीनता संग्राम लाभ कर किंतु ये गोटे आरंभ कर डिवोशनल मुवमेंट आरंभ कर हम कौन देश पराधीन ये पराधीन देश लोक मैंने तुलसी माला घड़े कि देश स्वाधीन हम ठाकुर कहले मणि देशटा पराधीन है कौन पाई से भाई मैंने कहते आम मान संगतिर अभाव था से विदेशी मैंने आमको जय करने ठाकुर पचार संगतिर अभाव कौन पाई ना संगतिर अभाव ये मनुष्यर चरित्र दुर्बलता ठाकुर कहते चरित्र दुर्बलता कौट आसला ना घरे घरे उत्तम सुसंतान मान जन्म हो पारे ना ठाकुर कहते मुझे उत्तम मनुष्य मान सृष्टि कर कारखाना तैयारी कर प्राइम मुवमेंट वास्तव में आज ठाकुर चाहिए भल मनुष्य भल मनुष्य हाँपाई आपण मत दुनिया जिते मनुष्य अच्छा समस्त को श्री श्री ठाकुर दीक्षा नहीं चलवा पड़ो
এই দীক্ষা নেওয়া ভিতরেই উঠে উঠে মଣିষ সংস্কৃত হয়ে উঠিব, সংস্কারিত হয়ে উঠিব জীবন। আমার ভঙ্গা জীবন সজড়া জীবন সজড়া হয়ে গোটিଏ কথা କହିକି ମୋର ବକ୍ତବ୍ୟକୁ ସାଙ୍ଗ କରିବି। ପୂଜ୍ୟ ରମାକାନ୍ତ ଅଛନ୍ତି, ଆଲୋଚନା କରିବେ। ସେ ଗୋଟିଏ କଥା କହୁଛି, ଆସୁଛନ୍ତି ଯେ ଠାକୁରଙ୍କ ପାଖକୁ ଆସୁଛନ୍ତି ନିରାପଦ ସାହା ବୋଲି ଜଣେ ବ୍ୟକ୍ତିଟି ଆସୁଛନ୍ତି। ଠାକୁରଙ୍କ ପାଖରେ ପହଞ୍ଚୁଛନ୍ତି, ঠাকুরଙ୍କ পাখে প্রশ্ন করছেন, ঠাকুর সবাই আমাকে প্রশ্ন করেছেন আপনার মিরাকেলটা কি? ঠাকুর কইলে তুই কি বললি রে? কই ঠাকুর আমি কিছু বলতে পারলাম না। ঠাকুর কইলে তুই বলবি সবার কাছে আমি হচ্ছে আপনার ঠাকুরের মিরাকেল। তো ঠাকুর আমি আপনার মিরাকেল হলো কেমন করে? তো ঠাকুর কইলে এই তোর প্রারম্ভিক জীবনে তুই কি ছিলি রে? তো ঠাকুর আমার প্রাথমিক জীবনে আমি একটা ট্রাক ড্রাইভার ছিলাম। ঠাকুর কইলে তোর সংসারটা কেমন চলেছিল? ঠাকুর ওই ট্রাক ড্রাইভিং করে কিছু টাকা কড়ি মিলে সংসারটা চলে। কিন্তু ঠাকুর আমি যখন বাড়িতে ফিরি, এই ট্রাক ইয়ার্ডে রখে দিয়ে আবার বাড়িতে ফেরার সময় আমি রাস্তায় একটা মদ ভাটিতে মদ পান করি। এই মদ পান করার পরে আমার মানসিক অবস্থাটা এমন তেমন হয়ে যায়। আমি যখন বাড়িতে আসি আমার স্ত্রীর উপরে অত্যাচার করি, আমার ছেলের উপরে অত্যাচার করি, ওই জন্য সবাই আমাকে দেখে ভয়ভীত হয়ে যায়। ঠাকুর বলছেন তারপরে কি হলো? ঠাকুর একদিন আমি এই নিশাসক্ত অবস্থায় এই ড্রাইভিং করার সময় একটা মানুষের উপরে আমি ট্রাকটা চাপিয়ে দিলাম। ঠাকুর কইলে শালার লোকটা বাঁচলো না মরলো রে? ঠাকুর ওটা মেরে গেল। তাহলে তুই সারা তো জেল হাজতে থাকার কথা, তুইটা একটা মার্ডারার, তুই এখন এখানে আছিস কেমন করে? ঠাকুর আমাকে অ্যারেস্ট করা হলো, আমিও জেলে ছিলাম, কিন্তু আমার যে মালিক ছিল ওই একজন ভালো মানুষ। তিনি যারা যারা আমার বিরুদ্ধে সাক্ষী দেওয়ার জন্য ছিল তার মুখে কিছু টাকা দিয়ে তার মুখ বন্ধ করে দিল। সাক্ষীর অভাব আর প্রমাণের অভাবে আমি নির্দোষে খলাস হয়ে গেলাম। ঠাকুর বলে বাহ। ঠাকুর কিন্তু তাতেই আমার দুঃখ থামলো না। তা ঠাকুর বলছেন তাহলে কি হলো? তুই তো খলাস হয়ে গেলি। ঠাকুর কিন্তু আমাকে আমার মালিক আর ড্রাইভার রূপে রাখলো না। ঠাকুর বলি কাল তোর সংসারটা চললো কেমন করে? ঠাকুর এই সংসারটা চালানোর জন্য আমি একটা রিক্সা চালা ছাড়লাম। একটা রিক্সা নিয়ে যাই, অপেক্ষা করি রিক্সা স্ট্যান্ডে, সবাইকে ডাকে ওই আসো আমার রিক্সায় আসো, আমার রিক্সায় আসো, আমার রিক্সায় আসো, আমি তোমাকে নিয়ে যাব, আমি তোমাকে নিয়ে যাব। কিন্তু ঠাকুর কেউ আমার রিক্সায় আসে না। সবাই বলে সারা একটা মাতাল, একটা মার্ডারার, কখন মার্ডার করে দিবে তার ঠিকানা নাই, কেউ আমার রিক্সায় আসে না। ঠাকুর 7 দিন এমন কেটে গেছে। 8ম দিন যখন আমি রিক্সাটা ধরে বাড়িতে বেরিয়ে আসছি, তখন আমার ছোট ছেলেটা তার মার গোদে বসে কান্না কাটা করেছে, মা আমি ক্ষুধা পেয়েছে, মা আমাকে খেতে দাও, মা আমাকে খেতে দাও। তার মা বলেছে বাবা যাচ্ছেন, ডাল আনবে, চাল আনবে, কুমড়ো আনবে আর মিষ্টি আনবে, রান্না হলে খাবি। কিন্তু ছেলেটা বলছে মা আমি বাঁচবো না, আমি ক্ষুধা পেয়েছি, আমাকে খেতে দাও না মা। ওই বারবার তিনি কাঁদছেন। আমি ভাবলাম আমি কি বাবা, যদি আমার ছেলের মুখে দুটো যদি ভাত আমি দিতে পারলো না, আমি কেমন বাবা? আমি শপথ করলাম যদি আজকে আমি যদি কিছু উপার্জন করতে না পারি আমি সুইসাইড করে দেব। সন্ধ্যা পর্যন্ত দেখলাম আমার রিক্সায় কেউ উঠলো না। আমি তখন ভাবলাম আজ আমি সুইসাইড করে দিব। ওই জন্য আমি রিক্সাটা এই বন্ধর উপরে রাখে আমি স্থির করলাম আজ এই নদীতে ঝাঁপ দিব। ওই সময় একজন ঋত্বিক দাদা আসে বললেন, ওই তুই আমাকে সৎসঙ্গে নিয়ে যাবি, আমি তোমাকে 12 টাকা দিব, কিন্তু আমার সৎসঙ্গ শেষ পর্যন্ত তোমাকে থাকতে হবে। আমি ভাবলাম যদি আমি এক রাত্রে যদি 12 টাকা পাই, আমার ছেলে পুলের 15 দিনের চাল ডালের ব্যবস্থা হয়ে যাবে। আমি সম্মত হয়ে গেলাম। আমি তাকে নিয়ে সৎসঙ্গে উপস্থিত হলাম। সৎসঙ্গে আলোচনা যা সব কিছু হলো, মনে হলো যেমন সব কথা আমার জন্য তিনি বলা হচ্ছে। আমি সৎসঙ্গের শেষে তাকে প্রার্থনা করলাম, আমি বাঁচতে চাইব,
আমি বাঁচতে চাই, আমাকে বাঁচাও, আমি দীক্ষা নিতে চাই। আমাকে তিনি দীক্ষা দিলেন। আমি ওই ঋত্বিক দাদাকে রিক্সায় নিয়ে তার বাড়িতে ছেড়ে আমি একটা সুস্থ মানুষের বাড়িতে ফিরলাম। আমার মনে হলো আমি যেমন একটা নতুন মানুষ। আমি আসে দেখি আমার স্ত্রীটা সেজে গুজে অন্ধার বসে আছে। আমার মনে হলো আমি তো অনেক দিন ধরে আমার স্ত্রীকে একটা সোহাগ করেনি, আমি একটা সোহাগ করি। আমি তাকে যখন যাই একটা সোহাগ করার প্রয়াস করেছে, তিনি বলল আমাকে মারো না গো, আমাকে মেরো না, আমি মেরে যাব, আমাকে মেরো না। আমি বলল আমি আমি তোমাকে মারবো না, দেখো আমি 12 টাকা উপার্জন করে আনছি। তিনি স্তব্ধ হয়ে বললেন তাহলে কি তুমি আবার মার্ডার করেছো? তুমি কি তাহলে আবার মার্ডার করে 12 টাকা নিয়ে আসছো? আমি বললাম আমি মার্ডার করি না, দেখো আমি ঠাকুরের দীক্ষা নিয়েছি, আমি বদলে গেছি। তার একটু বিশ্বাস হলো। তারপরে সেদিন রাত্রিটা কেমন যে কেটে গেল তাই আমি ভাবতে পারি না ঠাকুর। যেমন আমার নতুন বিয়ে হয়েছিল তেমনি তার সঙ্গে কথা হয়, আমার সারা রাতিটা কেটে গেল। তারপর দিন থেকে আমার নতুন জীবন শুরু হলো। আমি মাছ ছেড়ে দিলাম, মাংস ছেড়ে দিলাম, পেঁয়াজ রসুন ছেড়ে দিলাম। তার কিছুদিন পরে আমি ও ষষ্ঠ নিয়ে আশ্রম যখন গেলেন, আপনি আমাকে তো এই ঋত্বিকের পাঁজা দিয়ে দিলেন। আমি বললাম ঠাকুর আমি কি করব? আপনি বললে সারা পরম পিতার কাজ করবি, ওই কি ভাবছিস? বলে আমি কাকে বলবো? বলে ঠাকুর ঠাকুর আপনি তো বললেন ওই গাছকে বলবি, পাথরকে বলবি, আর যাকে দেখবি তাকে বলবি। কিন্তু ঠাকুর আমি যাকে দেখি আপনার কথা বলি, সবাই বলেন সারা একটা নতুন ফাঁদ পেতেছে, এবার টাকা কড়ি কিছু পেল না তো, এবার একটা নতুন জাল পেতে লোক ধরার অভ্যাস করেছে। কিন্তু ঠাকুর আমার এই অভ্যাসের পরিবর্তন দেখে একটু একটু মানুষ আসলেন আর আমার কাছে দীক্ষা নিলেন। ঠাকুর আমি কিন্তু এখন যখন এই রাস্তায় যাই, এই বাড়িতে যারা নববধূ আসেন তিনি ডাকেন দাদা আমার বাড়িতে আসেন। আমি যখন তার বাড়িতে ঢুকতাম আমার পা ধুয়ে আমার পায়ের জলটা তিনি মুখে দিতেন, আমাকে কত করে মিষ্টি খেতেন, কত করে টাকা কড়ি আমার পকেটে দিতেন। ঠাকুর আমি আমাকে এই মারানার নিরাপদ সাহাটা এখন দেবতা হয়ে গেছে। ঠাকুর ঠাকুর কৌশল শালা এবার কি বলতে পারবি না তুই আমার মিরাকেল? ঠাকুর আমি আবার বলতে পারি। ঠাকুর কৌশল শালা সবার মুখে তাই বলে। আজ বাস্তবে খালি গোটায় নিরাপদ সাহা না, আজ সমাজের পুরুষরা অগণিত নিরাপদ সাহা বানন্তু এই দেবতার রূপান্তরিত করিবা পাই ঠাকুরଙ୍କର ବିଗ୍ରହ ଆବିର୍ଭାବ। ଆସନ୍ତୁ ସମସ୍ତେ ତାଙ୍କରି ଦୀକ୍ଷା ଗ୍ରହଣ କରିବା, ଆଚାର୍ଯ୍ୟଙ୍କୁ ଅନୁସରଣ କରି ଚାଲିବା, ରିଚୁଆଲରେ ସମସ୍ତେ ସାମିଲ ହେବା, ଯୋଉମାନେ ଅଯୁକ୍ତ ଅଛନ୍ତି ସମସ୍ତଙ୍କୁ ଯୁକ୍ତ କରିବା। ଏ ଜୀବନଟା ଦୀପ୍ତିମନ୍ତ ହେଉଥିବ, ଏ ବିଶ୍ୱଟା ଅମୃତାନ ରୂପାନ୍ତରିତ ହୋଇଯିବ। ପରିଶେଷରେ ଦୟାଳଙ୍କର ଆତୁର୍ଚରଣରେ ସମସ୍ତଙ୍କର ମଙ୍ଗଳ ପାଇଁ ମୋର ଐକାନ୍ତିକ ପ୍ରାର୍ଥନା ନିବେଦନ କରୁଛି। ଜୟ ଗୁରୁ।